ครัวไทยหัวใจสิงห์กับแก้มแอมเบียร์ ทักทายพี่น้อง เฮาบ่ได้พ้อกันโดนแล้วเนาะ บ่ได้เฮ็ดคลิปลงช่องโดนเติบ เพราะว่าคาแต่ยากเนาะกับงานประจำ มื้อนี้ว่างๆ ก็เลยมาตัดคลิปกุ้งแช่น้ำปลาให้เบิ่ง กุ้งโตใหญ่ๆ มันต้องเป็นไซส์นี้ล่ะพี่น้อง กินมันจั่งเต็มปากเต็มคำดีตั่ว หลังจากที่เฮาได้กุ้งมา เฮาก็สิมาทำความสะอาด ตัดหัว เอาเปลือกออก แล้วก็เอาขี้อยู่หลังมันออก ถ้าบ่เอาออกนี่ระวังจะท้องเสีย เห็นบ่นั่น มีแต่ขี้มันนั่นข้างหลัง มื้อนี้ได้มาโลหนึ่ง ก็ใช้เวลาทำความสะอาดอยู่บ่โดนจ้ะ หลังจากที่เอาขี้ออก เฮาก็สิได้กุ้งประมาณนี้เลย จากนั้นเฮาก็สิมาทำการแช่ในน้ำโซดาเพื่อให้เนื้อมันกรุบกรอบ แล้วๆ เนาะ เฮาก็สิมาเตรียมน้ำดอง วิธีเฮ็ดน้ำดองนี่ก็ง่ายๆ เด้อพี่น้อง ใส่น้ำตาลปี๊บ น้ำปลา แล้วก็น้ำร้อน ละลายให้เข้ากัน แล้วก็ตั้งไว้ให้เย็น ผู้ใดบ่ทันลองวิธีนี้ก็ลองเฮ็ดเบิ่งเด้อจ้า ง่ายบักคัก ระหว่างที่เฮารอน้ำดองเย็นเนาะ เฮาก็สิมาเฮ็ดน้ำจิ้มกันต่อเลย วัตถุดิบก็สิบ่มีหยังหลาย มีกระเทียม บักพริก แล้วก็รากผักชี ใส่เครื่องปั่น ปั่นให้เข้ากัน จากนั้นเฮาก็สิมาปรุงรสด้วยผงนัว น้ำตาลทรายแดงประมาณจัก 2 ช้อนโต๊ะ แล้วก็เกลือ บีบบักนาวจักหน่อย รสชาติน้ำจิ้มนี่ออกไปทางเปรี้ยวเด้อจ้า เพราะว่ากุ้งเฮานี่สิมีความเค็มนิดๆ อยู่แล้ว หน้าตาสีสันน้ำจิ้มซีฟู้ดก็สิน่าอีทประมาณนี้เลย มา พอแต่ว่าน้ำดองเฮาเย็นแล้ว เฮาก็สิมาเทให้มันท่วมโตกุ้ง จากนั้นนะ เฮาก็สิไปแช่ช่องฟรีซไว้ประมาณ 1 ถึง 2 ชั่วโมง หลังจากครบเวลาแช่ 2 ชั่วโมงแล้ว เฮาก็สิมาจัดจานเตรียมเสิร์ฟได้เลย หน้าตานี่คือน่ากิน กุ้งโตใสขาวว่าซั่น รสชาตินี่ออกเค็มออกหวานกำลังดีเลย กินกับน้ำจิ้มนี่แซ่บบักคัก เครื่องเคียงนี่ก็อย่าให้ขาด กระเทียม บักพริกซอยนั่นตกแต่งลงไป น่ากินบ่พี่น้อง และเมนูนี่ก็สิขาดอิหยังไปบ่ได้ นั่นก็คือเก๊กฮวยเย็นๆ แอมกับกุ้งแช่โตใหญ่ๆ ราดน้ำจิ้มซีฟู้ดลงไป อุ้ย เลิศ ยกให้เป็นเมนูสามัญประจำบ้านเลย เฮ็ดง่าย ขั้นตอนน้อย วัตถุดิบน้อย คลิปหน้าครัวไทยหัวใจสิงห์สิเฮ็ดเมนูหยังให้เบิ่ง ฝากติดตามแหน่เด้อจ้า